মুসলমান ভাইদের পক্ষে মিছিল করছি। আমরা কখনোই মুসলমানদের হারতে দেব না। যদি তাদের জন্য আমাদের রক্ত দিতে হয়, আমরা তাও দেব। আমার মুসলমানদের জন্য আমরা জীবনও দেব। সব সময় আমরা তাদের জন্য প্রস্তুত আছি। আমরা যখন যা দরকার আমরা আজকে যে আমরার যে র‍্যালিটা আমরা কলেজের স্টুডেন্টরা সব ভাই বোন মিলে বার করছি, র‍্যালিটা বার করার মূল উদ্দেশ্যটা কি? ফিলিস্তিন ভাইদের জন্য, যা আমরা ইসলাম ধর্ম কাউকে দিতে পারবো না, তাই লাগি আমরা ফিলিস্তিন ভাইদের জন্য যুদ্ধ করতেও রাজি আছি। ফিলিস্তিনের যে অত্যাচার করা অর, ইসরায়েলে যে ফিলিস্তিনের যে অত্যাচারটা করে, এর লাগি আমরা মূলত ওই র‍্যালিটা করলাম। আমরা বিচার চাই। শাহজালালের হাতিয়ার, গর্জে উঠুক আরেকবার। ইহুদিদের দুই গালে জুতা মারো তালে তালে। ইহুদিদের চামড়া তুলে নেব আমরা। নারে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারে তাকবীর। আর আমরা যে আজকে প্রোগ্রামটা করলাম, প্রোগ্রামটা করার উদ্দেশ্য হলো মূলত আমরা যে ফিলিস্তিনের মুসলমান ভাইয়াইন্তরে যে অত্যাচার করা হয়, ও অত্যাচার থামাইবার লাগি আমরা যে আজকের প্রোগ্রামটা করা হইছে, আমরা যে প্রোগ্রামটা মূল উদ্দেশ্য করা, যে উদ্দেশ্য করা হয়, উদ্দেশ্যটা হইলো মূলত আমরা যে ও যে ফিলিস্তিন ভাইয়াইন্তর দেশো যে অত্যাচার করা হয়, আমার যে মুসলিম ভাইয়াইন্তর, ছোট ছোট ভাই বইনাইন্তর উপরে অত্যাচার করা হয়, ও কারণে আমরা সিলেট technical school and college থাকি আমরা একটা র‍্যালি বার করছি আজকে, যাতে আমরা ফিলিস্তিন ভাইয়াইন্তর কিছু শান্তি পায়, যাতে তারার অত্যাচারটা কিছু কমে। আর এই অত্যাচারটার লাগি আমরা আজকে যেহেতু মূলত আমরা যে স্টুডেন্ট ভাইয়াইন্তর আমরা মাঠে নামছি, আর আমরা মুসলিম মুসলিমের জন্য, আর আমরা মুসলমান ভাইয়াইন্তর লাগি মাঠে নামছি। মাস আমরা যদি আদেশ দেওয়া হয়, আমরা ফিলিস্তিনকে যুদ্ধ করতাম পারমু ইনশাআল্লাহ। এবং এই ক্যাপাসিটি আমরা আছে। আমরা মুসলমান, মুসলমান ভাইয়াইন্তর লাগি মাঠো নামছি, ফিলিস্তিন দেশো গিয়া যুদ্ধ করতাম পারমু ইনশাআল্লাহ, ইনশাআল্লাহ। এই যে ফিলিস্তিনিদের উপর যে এত বছরে হামলা, এত অত্যাচার, এত নির্যাতন, এইসব থেকে যেন তারা মুক্তি পায় এবং যে তারা যে প্রতিনিয়ত নির্যাতন হচ্ছে, নামাজ অবস্থায় তাদেরকে খুন করা হচ্ছে, এটার জন্য যাতে আন্তর্জাতিক যে সম্মেলনে বিভিন্ন যে আন্তর্জাতিক যে এগুলো হয়, সেখানে যাতে তাদেরকে সাপোর্ট দেওয়া হয়। ইসরায়েলেরা প্রতিনিয়ত নামাজ অবস্থায় মানুষ যে অত্যাচার করতেছে এবং কি তারা আমাদের মসজিদুল আল আকসায় যে হামলা চালাতে যাচ্ছে এবং কি দখলদারি রাখছে, এটা আমাদের, এটা মুসলিমদের একটা অধিকার যে ওইখানে আমাদের প্রথম কাবা বা প্রথম কিবলা যাকে বলা হয়। আপনারাও দেখতে পারেন, আমরা যে ফিলিস্তিন ভাইয়াইন্তর লাগি আন্দোলন করা হয়, আপনারা চাইয়া দেখইন, আমরা ফিলিস্তিন ভাইয়াইন্তর, মুসলমান স্টুডেন্ট ভাইয়াইন্তর আমরা মাঠো নামছি আজকে। যেহেতু আমরা আশা করি আমরা যে ফিলিস্তিন ভাইয়াইন্তর উপর অত্যাচার করা হয়, এই অত্যাচারটা কিছু কমবো, এই অত্যাচার কমার লাগি আজকে আমরা মাঠো নামছি। সবাই দেখো, ও দেখলা ভাই, আমরা ফিলিস্তিন ভাইয়াইন্তর লাগি কত ইহুদিদের দুই গালে জুতা মারো তালে তালে। ইসলামের শত্রুরা, নারে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। ইহুদিদের চামড়া তুলে নেব আমরা। ইসলামের হাতিয়ার, গর্জে উঠুক আরেকবার। আমরা সবাই রসুল সেনা, ভয় করি না বুলেট বোমা। ইসলামের শত্রুরা হুঁশিয়ার সাবধান। ইহুদিদের দুই গালে জুতা মারো তালে তালে।